ตรุษสงกรานต์หม้อมื้อ ปีใหม่ไทยลาว บ่าวสาวครัวเอาคุใส่คันค้อนใหญ่ พากันขนทรายเข้า อาห้ามลั่นขวาง ประดับดวงดอกไม้ประทายตั้งแต่งกอง คันล่องบูฮั่นเข้าตั้งแต่เก่าเดิมดา พุทธบูชานบสวยสีสงลาง ต่างมาล่าดวงไม้ในขันขอมขาบ สมากราบผู้เฒ่าขอพรเจ้าอยู่ยืน บ่าวสาวแตกวื่นวื่นม่วนซื่นโฮแซว แนวนั้นที่ปีหนจังได้วนมาพอ ลางกะขอคำหมั้นสัมพันธ์แพงหอ ล่อมือตกแต่งท่านจานเว้ากล่าวโอม สองมือโจมขันน้ำห้วยหินห้าวหอม ขอมขมาก่อนสาสงปอนป่งปะแปง บ่มีแจ้งจานลึงเศร้าดึงดันแย้ บ่มีแว่เสียดเนื้อหยันหย่อลื่นคล่องแท้แล้ว มื้อนี้ครูนนท์มาทำหน้าที่พิธีกรโครงการสืบสานวัฒนธรรมประเพณีวันปีใหม่ไทยสานสัมพันธ์ม่วนซื่นชื่นมื่นอยู่ดีวีซีประจำปี 2568 ซึ่งก็เป็นงานภายในของวิทยาลัยอาชีวศึกษาอุดรธานีจัดเป็นประจำทุกปีครับ ตอนเช้ามีการไหว้พระพุทธรูปอยู่ที่ศาลาพระพุทธมงคล สวยมาจักหน่อยก็ต้อนรับแขกผู้มีเกียรติโดยเฉพาะอดีตคณะผู้บริหารครูบุคลากรที่เกษียณอายุไปแล้ว เพิ่นก็ย้อนกลับมาบ้านเลขที่ 8 แห่งนี้เพื่อให้คณะผู้บริหารครูบุคลากรทางการศึกษาชุดปัจจุบันได้สรงน้ำขอพรเพื่อความเป็นสิริมงคลในช่วงเทศกาลปีใหม่ไทย หลังจากนั้นก็มีกิจกรรมรำวงแล้วก็ร่วมรับประทานอาหาร แต่ละแผนกวิชาเพิ่นก็จัดสุมอาหารมาบริการซึ่งกันและกันครับ หลังจากเสร็จสิ้นพิธีการก็เป็นภาคของนันทนาการสนุกสนานม่วนซื่นโฮแซวร้องเพลงคาราโอเกะเล่นน้ำรดน้ำเป็นการส่วนตัว เพราะว่านี่ก็เป็นกิจกรรมสุดท้ายก่อนสิหยุดสงกรานต์ครับ กลับมาเจอกันอีกหลังสงกรานต์แล้วก็มาเตรียมต้อนรับเปิดเทอมครับ